บิ่งเด้อพี่น้อง ป้าเด่นสิเปลี่ยนกระถางหมากม่วงบัดนี้ เอาให้พี่น้องเบิ่งนำเนาะ เปลี่ยนกระถางหมากม่วง ว่าหั่นเปลี่ยนกระถางใบชา บัดนี้เปลี่ยนกระถางหมากม่วงเด้อพี่น้อง อันนี้กระถางเก่ามันเนาะค่ะเนาะ ป้าเด่นเอาออกแล้ว ป้าเด่นก็สิเปลี่ยนใส่ใหม่ เอาดินใส่ ดินใส่เด้อพี่น้อง ว่าหั่นเปลี่ยนกระถางอันชา บัดนี้เปลี่ยนกระถางหมากม่วง เวลาป้าเด่นยกเมือบ้าน ป้าเด่นสิได้ยกเมือง่ายๆ เนาะค่ะเนาะ นี่ป้าเด่นไปซื้อมา เมือบ้านนี่ยกเมือง่ายๆ ตั้งนี่แทน ตั้งแทน เอานี่ตั้งแทนพี่น้อง เดี๋ยวฮากมันสิย่างลงดินเนาะ มันสิเอาออกยาก ฮากมันสิย่างลงดิน สิเอาออกยากเนาะ น้ำบ่พอ เดี๋ยวไปเอาน้ำมาใหม่เนาะพี่น้อง โอ้ น้ำบ่พอพี่น้องเอ้ย เดี๋ยวสิไปเอาน้ำมาใหม่ก่อน น้ำบ่พอ เอาน้ำมาใหม่ เด่นสิได้หาถาดมารองก้นมันบ่ให้ฮากมันย่างลงดินเนาะค่ะเนาะ อันนี้ออกก่อน ลี่ยนเบิดแล้วบัดนี้ แว่นตาก็เปลี่ยน เหงื่อไหลคือย้อยบัด เหงื่อไหลคือย้อยเบิดพี่น้องเอ้ย เบิ่งหน้าป้าเดือนเหงื่อไหลคือย้อย โอ้ย เหงื่อย้อยเหงื่อย่างพี่น้องเอ้ย เบิ่งนี่ นี่ล่ะ มาเฮ็ดเวียกเหงื่อย้อยยามย่างเลย ตาก็บวมเพราะตาเพ่งแต่โทรศัพท์หลาย ตาป้าเดือนปวดแล้ว บัดทีนี้ป้าเดือนได้เอาน้ำแข็งประคบอยู่บ่เซาเทื่อเนาะ ฮ้อนเบิ่งนี่ เหงื่อย้อยปอกๆ เลยพี่น้องเอ้ย ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกการติดตาม ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ เพราะว่าป้าเดือนมาเฮ็ดอัน เปลี่ยนกระถางต้นบักม่วงนำ เปลี่ยนกระถางอันซานำ กระถางซาป้าเดือนอยู่พุ้น พุ้นต้นซาป้าเดือน นี่ต้นซาป้าเดือน เห็นบ่เนาะเนาะ เห็นบ่เนาะ ป้าเดือนเปลี่ยนเนาะค่ะเนาะ มันอยู่ข้างหลัง เอาเท่านี้ก่อนเด้อค่ะเด้อ อยู่รอดปลอดภัยเบิดทุกคน อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี โอ้ย ฮ้อนแฮงพี่น้องเอ้ย เดี๋ยวสิไปอาบน้ำก่อน มื้อนี้ฮ้อนหลาย เอาเท่านี้ก่อนเนาะค่ะเนาะ ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ ขอบคุณหลายๆ ทั้งเพื่อนใหม่เพื่อนเก่า เพื่อนใหม่มาก็ช้าๆ ได้พาเล่มงามเนาะค่ะเนาะ มื้อนี้เหงื่อย้อยเหงื่อย่างเลยพี่น้องเอ้ย สวัสดีค่ะ แพนให้เบิ่งอีกนั่นนี่ นกฮ้องจี๊ดจ๊าดจี๊ดจ๊าดอยู่ เอาไว้ติดตามคลิปหน้า คลิปนี้ก็เอาไว้ส่ำนี้ก่อนเด้อพี่น้องเอ้ย ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟ ให้อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส ให้เจริญรุ่งเรืองก้าวหน้า ทำมาหากินเนาะค่ะเนาะ ย่อๆ ยิ่งๆ ขึ้นไปข้างหน้าเด้อค่ะเด้อ สวัสดีทั่วโลก มาให้กำลังใจป้าเดือนก็ขอบคุณหลายๆ เด้อค่ะเด้อ ทั้งเพื่อนใหม่เพื่อนเก่าเนาะค่ะเนาะ สวัสดีค่ะ อันใดบ่ดีบ่งามก็ขอโทษขออภัยเด้อค่ะเด้อ ช้าๆ ได้พาเล่มงามคือเพิ่นว่านั่นเนาะค่ะเนาะ เพื่อนใหม่มาก็ช้าๆ ได้พาเล่มงาม เสียงนกฮ้องจี๊ดจ๊าดจี๊ดจ๊าดอยู่พี่น้องเอ้ย สวัสดีค่ะ